มาเฮาๆ เลยทุกคน บวยออกมาแป๊บเดียวทุกคนเลย เฮาแล้ว เฮาแล้ว เฮ็ดแล้ว เฮ็ดแล้ว หมาเฮาพ้อสองโตได้ทุกคน ใกล้กันนี่แหละ เฮาออกมาบ่พอที่ใดนะ นั่นเด้ทุกคน โอ้ ประมาณโลปลาย เอ้า สบายดีทุกคน มื้อนี้เฮาสิลุยป่าคือเก่า มื้อนี้ เอ้า สบายดีทุกคน มื้อนี้เฮาสิลุยป่าคือเก่า มื้อนี้ ออกล่าเนาะ เอามันงม ออกล่าเนาะ เอาน้องหมาออกล่าเนาะ มื้อนี้เฮาไปกันสี่คนเนาะ สี่คนพร้อมทีมงานนะ และสภาพอากาศก็บ่อยากเป็นใจปานใดทุกคนเอ้ย ครึ้มฟ้าครึ้มฝน จักสิมานหรือบ่มานมื้อนี้ บ่ส่งดอก หันเลาะเฮ็ดจะได้ ได้มาแหละ เอ้า ลุ้นไปนำกันหั่นแหละทุกคน พุ้นแหละ เลาะจนพุ้นแหละ จนกว่าสิค่ำพุ้นแหละ เฮาจั่งสิได้กลับทับเนาะ มานหรือบ่มานกะเบิ่งไปนำกันหั่นแหละเนาะทุกคนเนาะ ไป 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 พ้อหยังก็เอาอันนั้น ทีมงานเฮานี่เนาะ พ้อแล่นเอาแล่น พ้อสัตว์ใหญ่เอาสัตว์ใหญ่ เอาตามสภาพการเนาะ มื้อนี้เป็นมื้อแรกเด้ทุกคน มื้อแรกของการออกครัวเนาะ มื้อนี้เป็นมื้อแรกของการออกล่าเนาะทุกคน ไป บ่าวเฮียงเพิ่นก็ย่างก่อนแหละ นี่ก็เที่ยงเพลแหละทุกคนเอ้ย ยังบ่มีวี่แววเนาะ ว่าเฮาสิมานเนาะ บ่ทันได้พ้อพอโตอยู่ แต่เช้าพุ้น เฮาสิพักผ่อนกินข้าวทุกคนเอ้ย เพราะว่าเลาะมาแต่เช้าแล้วยังบ่มีวี่แววว่าสิมานเนาะ เนื่องจากว่าสภาพอากาศเฮา มันก็บ่ค่อยเป็นใจปานใดเนาะ มีแต่ครึ้ม คือฝนสิตกนี่ทุกคน เฮาพักผ่อนกินข้าว เอาสิแลงๆ ก่อนเนาะ มีลุ้นว่ามันสิลงตอนแลงเนาะ เพราะว่าแลวก็เริ่มฮ้องแล้วทุกคน ถ้าว่าแลวฮ้องนี่ ถ้าว่าแลวฮ้องนี่มัน นั่นคือสัญญาณเด้ทุกคน สัญญาณคือว่าแล่นลงทุกคนเอ้ย มันฮ้องอยู่ คันมันบ่ฮ้องเนี่ยไปหัวใจก็บ่ได้ เอ้า เฮาสิพักผ่อนกินข้าวกินน้ำ ใส่กาแฟ ลุยต่อทุกคน อ่ะ ตอนนี้ก็ได้เวลานาทีแล้วทุกคนเอ้ย คาดว่ามันสิออกแล้วรอบแลงทุกคน ไป ไป ไปลุ้นนำกันอีกเนาะ หว่างเช้านี่ย่างจนเมื่อยทุกคนเอ้ย บ่ได้พ้อพอโตเนาะ สภาพอากาศเฮาบ่เป็นใจหว่างเช้านี่ เฮาสิลุยต่อคาบแลง ไป สิโชคสิมานกันลุ้นนำกันทุกคน มาเฮาๆ เลยทุกคน บวยออกมาแป๊บเดียวทุกคนเลย เฮาแล้ว เฮาแล้ว บ่ฮู้ว่าสิขึ้นต้นไม้หรือเข้าถ้ำทุกคน สงสัยเฮาแล่น ไปเบิ่งนำกัน เฮ็ดแล้ว เฮ็ดแล้ว เข้าถ้ำเว้ย เอาแม่ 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 ทีมงานเฮาว่าเรียบร้อยแล้วทุกคน เรียบร้อยแล้ว มาเฮาทันเนาะ แสดงว่าสองโตเลยทุกคน ตัวหนึ่งเข้าถ้ำอยู่เทิงพุ้น นี่ตัวอยู่ลุ่มนี่หมาเฮาทัน หมาเฮาพ้อสองโตได้ทุกคน ใกล้กันนี่แหละ เฮาออกมาบ่พอที่ใดนะ หมาเฮาพ้อสองโตเนาะ ถือว่าหมาเฮาทันตัวหนึ่ง เข้าถ้ำตัวหนึ่งทุกคน โอ้ พุ้น อยู่ลุ่มพุ้น ทีมงานเฮายังลงไปเอาอยู่เนาะ มันอยู่ลุ่มหน้าผาทุกคน มา มา ขึ้นมา ขึ้นมา มาเบิ่งตัวที่สองนี่ มันเข้าถ้ำนี่ โอ้ น่าสิตายแล้วทุกคนเอ้ย หมาเฮาหยาดกัน เพราะว่าหมาเฮานี่หลายโตทุกคน พุ้น ทีมงานเฮาอยู่ลุ่มหน้าผาพุ้น มา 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 ขึ้นมา ขึ้นมา โอ้ย บักลายเฮาได้ บักดำเฮาได้เฮ็ดฮะ นั่นเด้ทุกคน โอ้ ประมาณโลปลาย โอ้ ตัวบักใหญ่มันเนาะ เออ สงสัยหมาเฮาบ่แพ้อยู่ปากถ้ำเนาะ มันคุบบ่แพ้ ซัดลงนี่ ไปทันอยู่พุ้น ไม่บ่นางคือมันซัดลงนี่หันผู้โลดกกไม้อันนั้นพุ้น ตัวน่ะ นั่นแหละ ความไกล ปันน้ำมันยังทันอยู่พุ้น ไข่แตกเลยเนาะ ไปปะ ไป มัน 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 ตอนหนึ่งนะ หาเนี่ยไปพุ้นเอง ไป เข้าไป มันปลาตอนน่ะ หาใหม่ หาใหม่ลูก นี่คือแต้มแรกของเฮาเนาะ ของวันนี้เนาะ เพราะว่าบางเช้านี่มันบ่ค่อยออกทุกคน เนื่องจากสภาพอากาศเฮาบ่เอื้ออำนวย เอ้า เฮาสิลุยต่อ ลุยต่อพุ้นแหละ ค่ำๆ พุ้นแหละ สิได้ลบเมือทับเนาะ ผลงานบักดำ นี่ หมอนี่แหละท่านทุกคน บักดำเฮานี่ โอ้ สังเกตเบิ่งพุ้น เลือดเต็มปากเลย อ่ะ เอาเข้านายพราน ไป พาทุกคนลุยต่อบัดนี้ โอ้ย สภาพอากาศนี่ก็ได้ ตกมาอีกแล้วทุกคนเอ้ย สั่งบ่เป็นใจอีหลี แล่นพ่วมออกได้ทุกคน เพราะว่าเฮาออกมาแต่พักผ่อนแป๊บเดียวเท่านั้น มาเฮากะย่ำแหละทุกคน หลังจากได้ตัวแรกแล้วกะ ฝนลงมิดมาอีกแหละ แต่ว่าเฮาบ่ใส่ใจดอกเรื่องฝนนี่ เอ้า เฮาสิลุยเลย สิหมานหรือบ่หมานกะลุ้นไปนำกันหั่นแหละ จนฮอดมื้อแลงพุ้นแหละ สิได้งูคืนทับ เอ้า ปาดโธ่ทุกคนเอ้ย ฮอยเฮา 3 นิ้วนี่ทุกคน มันเข้าโป่งทุกคน เข้าคู่มืออยู่นี่ นี่ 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 ทุกคน ปาดโธ่ เบิ่งมันขูดกินโป่งทุกคน มันเป็นตีนโป่ง โอ้ มันเป็นดินโป่งทุกคนเอ้ย โป่งตัวนี้ในเมื่อก่อนน่ะ นายพรานมาหั่น มีฮอดช้างเลยทุกคน เขามาแหมะโป่งตัวนี้ นี่มี พม่าสุดนี่มีแต่หมูทุกคนเอ้ย เต็มไปหมดเลย ขับถีบเลย นายพรานมาบางปีก่อนนี่ช้างเขามา สงสัยมันจกกินโป่งอยู่นี่แหละ แม่เต็มเบิดแถวนี่ สังเกตเบิ่งต้นไม้ก็แล้วกันทุกคนเอ้ย จนมันตายไปพายหนึ่งทุกคน จนต้นไม้ตายไปพายหนึ่ง แสดงว่าเขาคู่มือเด้ทุกคน อ้าวโธ่ โอ้ย ทุกคนเอ้ย เปียกปอนไปเบิดอีกแล้วนี่ ออกครัวบ่พอที่ใด ฝนตกห้ำอีกแล้วนี่ โอ้ย ตาย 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 หมานแต้มเดียวเบิดมื้อมื้อนี้ สิได้หาส้นฝนอีกแล้วนี่ โอ้ย ตาย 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 หาที่หลบฝนก่อนทุกคน ฮู้ ออกมาบ่ได้เพราะข้าว ตกอีกแล้ว ตาย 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 แนวนี้ ย่างแต่เช้าจนค่ำ หมานแต้มเดียว ย้อนสภาพอากาศเฮานี่แหละ เอ้า รอเบิ่งอีกมื้ออื่น มื้อนี้บ่ส่งแหละทุกคนเอ้ย ฝ พ้นเอื้อนเฮาสิได้ลบทับพุ้นแหละ ตอนนี้เฮาส้นพ้นก่อน เอ้า โอ้ย นายพรานแต่ละคนก็ได้ จู่ๆ ก็จอดอยู่ เปียกปอนไปเบิด ดังไฟได้มัดเราลาย เอา ดัง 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 ค่อยเปียก บอกนะจะว่า เอา เพิ่นว่าผ้าหลังฝนย่อมสดใสเสมอ มื้อนี้ค่ำแหละ สิสดใสหรือบ่สดใสก็บ่จักหลายสิว่าแหละ เฮาสิได้เลาะกลับทับทุกคน เอา ลุ้นไปอีกเนาะ หันเปอร์เซ็นต์เฮาหันบ่ส่งแล้วแหละทุกคน มื้อนี้ หันเฮ็ดแต่ใดเฮาได้ออกมาแหละ ก็สิลุยต่อไป สิหมานหรือบ่หมานก็ไปเบิ่งอีกเนาะ ไป พู้น นายพรานเพิ่นก็มีอารมณ์ขันนี่ได๋ หมานหรือบ่หมานกันแนวนี่แหละ พรานมองเฮาทุกคน เพิ่นคนมีดนตรีในหัวใจ เข้าพี้นะเอ้ย ทางหนองควายพี้เอ้ย อ่ะ ลุยต่อทุกคน ตาเว็นก็พาดไปใหม่แหละทุกคนเอ้ย มาฮอดใกล้ทับเลย เฮาสิหาเก็บผักเก็บหญ้านี่แหละ กินกับก้อยแล่นเนาะ ปาดโทษนายพรานเอ้ย ผักกระโดนขาวใช่ไหม มันงามนี่ ปาดโทษ เบิ่ง เอาไปกินกับก้อยแล่นเบิ่ง โอ้ย เห็ดกะแกง แล่นกะก้อยมื้อนี่ ปาดโทษ ผักกระโดนขาวทุกคน ผักกระโดนอันนี้ มันฝาดหน่อยเด้ บ่คือผักกระโดนแดง ผักกระโดนแดงสิฝาด หมอนี่สิออกฝาดๆ มันๆ แซ่บ กินกับก้อยกับลาบทุกคนเลย ฮอดเถียงแล้วทุกคน มาฮอดเถียงเป็นที่เรียบร้อยแล้ว จนค่ำจนมืด โอ้ย นายพรานแต่ละคน เอ้า เฮามาฮอดเถียงเป็นที่เรียบร้อยแล้วทุกคนเอ้ย ส่วนพรานมองเพิ่นก็เกียมดังไฟนึ่งข้าวเนาะ นึ่งข้าวสุกแล้ว เฮาสิก้อยแล่นทุกคนเอ้ย ทีแรกว่าสิแกงหั่นแหละ แต่ว่าผักหมี่สีซ้อมเฮาก็เกียมพร้อมไปเบิดแหละเนาะ คิดอยากก้อย เลยก้อยอีกเนาะ ก้อยกินคือเก่าหั่นแหละ ไปมื้อนี้ก็บ่หมานปานใดทุกคน เลาะเบิดมื้อเบิดเว็น เนื่องจากว่าสภาพอากาศเฮาบ่เป็นใจปานใดเนาะ หมานโตเดียวมื้อนี้ เอ้า บ่เป็นหยัง มื้อหน้าเฮาว่ากันใหม่เนาะ ลุ้นมื้อหน้าอีก มื้อนี้เสียเปรียบแล้วมื้อนี้ เฮาได้ตัวเดียวเนาะ อ่ะ บ่เป็นหยัง ก้อยกินแหละมื้อนี้ นี่แหละทุกคน ผลงานของเฮา นี่ ไปเบิดมื้อทุกคนเอ้ย ก็ยังดีเนาะ ยังมีพอได้ปั่นใส่ห่อข้าวเนาะทุกคน เห็นเธอเดินมาเดินเบี้ยวกะปิแต่งตัวช้อยเดี๋ยวถือ หน้าที่ดังไฟนึ่งข้าวเนาะ เป็นหน้าที่พรานมองเนาะ ส่วนเนาะพรานเองนี่สิรอเผาแล้วก็สิปิ้งก้อยทุกคน คนหน้าตาหล่อๆ ให้นายพรานมานึ่งข้าว มาแบบ มันท่อนใหม่เนาะ เอาไว้ถวาย เพิ่มกัน ปีนมาเข้าได้แต่ปีนไปเฮ็ดเพิ่นว่าแซ่บอยู่บ่ โอ้ย ล้างหน้ามันมีแต่ขี้ใหม่แล้วข่อย ใช้ละพันเหมาะ เอามาหีบมาเบิ่ง ปิดแน่ กล่องปิดแล้วบ่ เอาเลยลูก คือบ่ตัดครึ่ง ปิ้งยากนะฮะ ส่วนหัวกับหางมันนี่ เฮาสิพักใส่น้ำต้มทุกคน หัวหางกระดูกอีหยังมันนี่ เฮาสิใส่เฮ็ดต้มกิน พอได้ซดน้ำ ส่วนซี้นส่วนเนื้อมันเฮาสิก้อย เป็นได ยาวเกินไป คนเบิ่งก็เบื่อว่ะ โอ้ กบกะปิ โอ้ย โอ้ ตัวนี้น่าสิทุนท้องก่อนเนาะ เอียล่ะ เอามาข้างพี่มัน เอามาพี่ พี่ข้างมัน เอาพื้นหน่อย เอามาใส่ เออ นี่จังหวะ ชั่วโมงหนึ่ง เอาโลดนะ เผื่อเอฟซี ข้างโลดมันบ่เป็นหยังดอก ไฟแห้งเฮาพลิกไว้ เห็นบ่เอฟซี ทำไมไม่ตัดคลิปยาวๆ โอ้ เอาลงอีกที ลายก็ได้ มาจิกนะพานมาจิก ช่วยๆกันเลย อย่าเขาตาลิงตาลายเลยเดี๋ยวนี้ อย่าเขาหน่อย อยากคือกันแล้ว ไผบ่อยาก มันอยากหมอยเลยได้ มา คือมานำกระดูกเถอะวะ กรอบ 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 เฮ้ย เฮีย มีตัว ไม่ยิงบ่ เอาหม้อนั้นมา หม้อหุงข้าวหั่นดิ เอาใส่ข้าวหล่นมันจะง่าย เอานี่ ปลาแดกกับปลาแดกขมๆนี่ก็ห่วย อยากให้เชฟมาเฮ็ดก็คือว่าแล้วเจ้า ปี แม่น มันหอม บางคนก็มักใส่กะทิ เฮาบ่มัก เฮาบ่มักกินน้ำข้าวปุ้นใส่กะทิ เฮาคือกันเลย เฮาก็บ่มีดอก มันจะเอารสอูมามิ หรือรส มื้อนี้เมนูก้อยเฮานี่ มอบให้หน้าที่พานมองเนาะ เป็นเชฟ คือผักอันน่ะ แม่นก็เพิ่น ใบหมากม่วงหิมพานต์ เด็ดมา เอาคักๆได้นายพาน กินข้าวกินน้ำแล้วนี่ ไปย่างต่อบ่ นายพานเฮานี่ นั่นแหละ อันนั้นผักอันเฮา พังเบิ่งแหน่ บางเทื่อก็ ทำไมยับออก ยับเข้าอยู่ อันยับออกนี่ก็ได้ นายพาน กินเนี่ย ไว้ได้ใส่สะคอนแล้วนี่ สะคอนแล้ว ข้าวโพดมันนัว ใส่แล้วเรียบร้อยแม่นบ่ มามาทุกคน กินก้อยแล่นนำกันมื้อนี้ กินข้าวแลงค่ำเนี่ยมื้อนี้ ประมาณ 8 โมงไงช่วงนี้ มีทั้งต้มทั้งแกงมื้อนี้ แล่นตัวเฮาได้มาวังเว็นนี่แหละทุกคน มามามา เอาให้มันล่มเด้ ย่านแต่มันบ่ลอย ทีมงานเฮานี่มันเทตังเว้าได้ เทื่อใดก็มีแต่ก้อยกับก้อยเนาะ เมนูนี้ถือว่ายอดฮิตอีหลี มันแซ่บ หน้าโค้งต้นแท้ สำหรับข่อยเด้อ โอ้ อันก่อเด้ พอเรื่อง เอา หลังจากที่เฮากินข้าวกินน้ำแล้วก็ นายพันเองก็สิขอตัวพักผ่อนแล้ว เพราะว่าล้าหลายเนาะ ขอพักผ่อนเอาแฮงไว้สู้ต่อมื้ออื่น มื้อนี้ก็บ่มันปานใดทุกคนเอ้ย เอา ก็พอได้อยู่ได้กินเนาะ เอา เก็บแฮงไว้สู้ต่อมื้ออื่นเนาะ ขอบใจทุกคนที่เข้ามารับเบิ่งรับชมเนาะ และกดติดตามเนาะ เอา ขอบใจ FC ทุกคน